รถมาส่งทรายพี่น้องจ๋า สั่งหินรถหนึ่ง สั่งทรายรถหนึ่ง รถละ 2,000 พุ้นเด้ ขึ้นราคาแล้วซุมื้อนี่ เมื่อก่อนรถละ 1,500 เหล็กก็มาส่งแล้ว ปูนก็มาส่งแล้ว ทรายมาส่งแล้ว ยังเหลือหินรถหนึ่ง ซุมื้อนี้อิหยังก็แพง ขึ้นราคาทุกอย่าง หินมาส่งอีกแล้ว อย่างละรถ ตอนแรกนะแม่น้องเหมยว่าสิให้ขึ้นไปส่งอยู่ฝั่งนั้นเลยเนาะ ไปทางพุ้นหางบ้าน แต่บังเอิญทางมันไปบ่ได้ ทางมันล่ม ก็เลยอันเทอยู่นี่ ก็สิได้ใช้รถไถขึ้นในบัดนี้ สรุปเท่าไหร่นี่ 4,000 รถละ 2,000 บาทนะจ๊ะ สรุปละ 4,000 บาท นี่ ได้ แพง เมื่อก่อนนะรถละ 1,500 ขึ้นราคา 500 มาส่งครบแล้ว ก็สิได้ให้ลุงเลินขึ้นไปเฮ็ดแท็งก์น้ำอยู่ฝั่งนั้น ก็สิเฮ็ดหลายอย่างอยู่ ไปทางมาทางไหนเดี๋ยวนี้ อันนี้น้องมาแต่นา หน้านี้ นานี่ก็ตอกงัวงัว มันก็ยอดเขามันนี่นะ แล้วสรุปนานั่นหว่านเบิดบ่ปีนี้ ตัวนี้นะมีแต่นาหยอด บ่มีนาหว่าน มีแต่หยอดเอา เออ หยอดเอา แม่น หาบ่ได้ดำปีนี้ บ่ได้ดำจักนิด มันก็เหลือสามบ่อน ยังสองบ่อน ไม้น่ะมีอยู่ มีแล้วไม้ มีหน้าหยังแน่ หน้า 15 หน้า 12 ไม้ 48 อยากได้หน้า 15 เด้ สรุปไม้เสานะเขามาเอาแล้วบ่ ยัง อันนี้นะเอาไปแล้ว เออ ไปแล้ว สี่หลักเสา อยากได้ไม้หน้า 15 ตอนแรกสิไปสั่งนะหั่นสั่งนะนี่ ยายรุ่นกะไปสั่งอยู่หั่นนะนี่ก็บ่ได้ แล้วว่าสิอึดหยังอยู่เด้ เฮือนอีทอนแล้วว่า ไปเอาโลด หน้า 15 ก็มี เอาข้อยแล้วว่า ที่ได้อยู่ใกล้ๆ เนี่ย ไม้บ่ได้ขอไปเอาไว้อยู่นอก ไว้อยู่นอกเขาลากบ่กี้ สรุปแล้วบ่มีมาอันซื้อไม้นำนางพี่น้อง ไปสั่งหลายบ่อนอยู่ มันหัดบ่มีบ่ได้ มื้อเช้านี่ก็ยายรุ่นมาเอาไม้ไปเฮ็ดคอกงัว ให้ 48 ลูกหน้า 48 ในใช้ 15 นะ นี่ เออ หน้า 15 ให้ 48 ก็ยัง หน้า 12 ก็ยัง หน้า 13 เครื่องอิหยังในเครื่องพ่นยา แม่น ซื้อมาเมื่อวานซื้อ ป๊าด นางรับจ้าง แม่น รับจ้างพ่นยาค่ะ พ่นยาฆ่าแมลง แม่น ฉีดยาคุมหญ้า ฉีดยาฆ่าหญ้า รับเบิด รับงาน ช่วงนี้กะนาหยอดนาหว่านเขาเจ้าเนาะ หว่านข้าวก็ไปฉีดคุมหญ้าไว้ ซื้อเครื่องใหม่ มันไล่สาย 100 เมตรโลด มันบ่ได้ยาก เออ ยาวจักแมตรนี่ 5 6 4 เมตร 4 เมตรบ่ 4 เมตร 50 4 เมตร 50 หน้า 15 มันมีจักอันนี่ สอง สี่ เจ็ดโต แปดโต เจ็ดโต ตัวหนึ่งตกไส้ เออ อันนี้นะ เออ ตัวนี้มันคือหน้าจ้ะ ตัวนี้นะ มันแข้งหกตัวนี้ พระเจ้าสร้างแล้วพระเจ้าเอาเลยเขาเอาสามโต เออ มัน อันนี้มันแข้งใหญ่ คันผ่ากันหน่อยเนาะ แม่น แต่ว่าเซาะก็ได้นี่ ได้แต่ได้ ใช่ แท้อันนี้สรุปมัน สอง สี่ หก ได้ไม้หกโต ตัวนี้ตกไส้ หก แล้วก็เหลือหน้า 12 ฟังนะ หน้า 12 ไม้หยังนี่ อันนี้ไม้เปื่อย เออ ไม้เปื่อย แม่น มีแต่ไม้เปื่อย สรุปไม้เปื่อยจ้ะ อันนี้เป็นแกนมัน แม่น มีแต่แกน ขาวๆ ไม้ใหญ่ นั่นคือ อันนี้นะ ตัวนี้ไม้แคน ไม้หน้า 15 หน้า 10 ตัวนี้หน้า 14 นี่ไม้แคน อยากเอาไปเฮ็ดหอคอย เออ โอ้ย เรื่องของเรื่อง คอยแล้วคอยอีกอยู่เด้ หอคอยก็ได้ สรุปไม้หยังซะเนี่ย ไม้ขาวตัวนี้นะ ไม้ 48 อันนี้สียัว หน้า 12 ผู้มาซื้อไม้กับผู้รู้จักไม้นะพี่น้อง พอดีลุงเลินแล้วสั่ง อันนี้หน้าหยังเนี่ย อันนี้หน้า 14 14 แม่น 14 มันมีจักโตซะ สอง ตัวลุ่มมันได้จ้ะ เนี่ย ใช่ ลุ่มข้างล่างล่ะ แม่นเบิดนี่ เอาหน้า 14 เบิดบ่ 15 ตัวนี้ 15 บ่นี่ ตัวนี้ก็ 15 ข้อยอยากได้ 15 สรุปมันมีจักโต 15 ทั้งเบิดนั่น ตัวนี้ก็แม่น นับทั้งหมด อยากได้หน้า 15 หน้า 12 มันมีจักเส้นทั้งเบิด นี่ ก็ช่วงนี้ก็เตรียมของเนาะ สอง สาม สิเฮ็ดแท็งก์น้ำ แล้วก็สิเฮ็ดหอคอย อยู่ฝั่งนั้น สั่งของมาเบิดแล้ว ทั้งเหล็ก ทั้งหิน ทั้งทราย กับเสา เสาด่วน อันนี้จะเนื้อล้วนๆ ลูกใหม่เขา สรุปโทรหาลุงเลินแล้ว เพิ่นว่าเอาแค่เจ็ดโต ที่เหลือเอาแป้นปู ซื้อของนาง นางขนให้ แล้วก็ไปส่งพร้อม บ่ได้ยาก บ่ได้ဆော นางอยากขาย ขายทุกอย่างนะจ๊ะ บ้านของนาง แม้กระทั่งแคร่ หรือว่าเตียงอะ นางก็เฮ็ดขายพี่น้อง โอ้ ยอมรับว่านางขยันนะจ๊ะ อันนี้นางเฮ็ดขายได้สามสี่อันเนี่ย ขายพร้อม มีไม้เส้นขาย มีฮอดถ่านขายอะ คิดเบิ่งอะ ถ่านแล้วก็ขาย นั่น กองเกืออยู่ รถบรรทุกของนางนี่ อยากได้จักร้อย นางไปส่งฮอดบ่อน อุ้ย หนาตัวนี้ ผ้า นะ สิได้ไปผ้าตัวนี้นะ หนาตัวนี้หนาแฮงเนาะ เออ เอามันคืออันตัวหนาตัวนั้นซะ เอ้า ไม้มัน มันก็ปาดโธ่ เขาเจ้าสั่งเด้ หนาแฮงเลย สั่งตัวนี้ ไม้ทั่วโลด มาแล้วเขาเอาคู่หนึ่ง มันเศษตัวนี้แล้วเขาบ่เอา แล้วเราก็ไปผ้าเอา ใช้ไฟจักรไฟผ้าเด้ อย่างเราก็ปาดจวดๆ ดูแล้ว เราก็ไปซอกโต๊ะ พี่น้อง ไม้บักใหญ่หนักๆ นางลากไปเอง นางสิใส่ซาเล้งไปส่งให้ ตอนแรกก็สิให้พ่อน้องเมยมาขนไม้ให้ พ่อน้องเมยเพราะว่าเขาเจ้ามาใส่โซลาร์เซลล์ว่าซั่น ตอนแรกว่าสิมาใส่ให้มื้ออื่น มื้อนี้พอมาใส่แล้ว เจ้าก็จะได้เงินเนาะ ก็เลยนางก็เลยอัน สิมาส่งเองพะนะ ส่งเออเนาะ ตอนแรกว่าสิเอา 15 โต ที่นี่ถามลุงเลินใหม่ว่าเอาแค่เจ็ด ที่เหลือแล้วเพิ่นสิเอาแป้นปู แป้นปูนางก็สิเลื่อยให้มื้ออื่น นางว่าบ่ยาก อยากได้หยังสั่งมานางว่า ไม่นะ ซื้อมาเรียบร้อย ขอเพียงแต่มีคนซื้อ ไม้จิกอย่างดี ก็เลยว่าให้นางเลื่อยให้โลด อยากได้แป้นปู อันนี้สิเป็นไปเฮ็ดขาวเฮ็ดหยังมันนั่นล่ะพี่น้อง ยังเหลือสามตัว แล้วสี่ สี่บ่ สาม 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 สรุปเลยไม้นี่ยาว 5 เมตรพุ้นเด้ 5 เมตรกว่า 5 เมตรกว่านะจ๊ะ แต่ว่าใช้งานอีหลีน่าสิเป็น 4 เมตร 4 เมตร ที่เหลือก็สิได้ตัดถิ่มอีก ตัดอีก เอาไปเส้นพุ้นแหละ แต่มันกะบ่ได้ เพราะว่าไม้เขาเจ้าซอยไว้เรียบร้อยเนาะ ไม้ฮั้วนางก็มีขาย ที่บ่มีมาสั่งอันหลักฮั้วของนางแหละ นางรับเฮ็ดให้พร้อมเนาะ ขุดเสาพร้อม ขุดหลุมพร้อม ฝังให้พร้อม แม่นตอนนี้ ล้อมให้พร้อม นางรับงาน พุ้น ไม้ของนาง หลักฮั้วแบบใด นางมีขายนะจ๊ะ มี 2 เมตร มีเมตร 8 มีเบิด หลักฮั้ว ไม้ฮาวฮั้ว ตอนนี้ยายรวยก็สั่งของเพิ่นอยู่ แม่น เพิ่นสิไปเลื่อยอันไม้หลักฮั้วให้ เดี๋ยวเผาสิเลื่อยเพิ่น 80 หลัก เพราะว่านางน่ะบ่ได้ดำนาพี่น้อง นางเฮ็ดนาหยอดนาหว่าน แล้วเรียบร้อย ตอนนี้นางก็รับจ้าง มื้ออื่นก็ไปหว่านข้าวเขาเจ้า ไปพ่นยาให้เขาพร้อมอื่น พ่นยานางก็รับ ค่ะ ยาข้อยเอง หยังข้อยเองเบิด ดีแต่บ่มี บ่ได้เฮ็ดนาหว่าน ซั่นก็สิได้จ้างนางไปฉีดอีก อันเฮ็ดฮั้วล้อมสระน่ะก็เบิด 10,000 พี่น้อง ไม้ของนางเบิด รอบนี้ นางไปขุดให้เอง ซื้อแนวมุนดินเรียบร้อยแล้วนี่ ซื้อมาแล้วบ่ ซื้อมาแล้ว เดี๋ยวรองานหน้า อยากได้เลิกส่ำใดบอกมาโลด บ่ต้องขุดบัดนี้ มีเครื่องเจาะ มีเครื่องเจาะ ซื้อมาพร้อมกันกับตัวนี้ เครื่องพ่นยานางก็มีนี่พี่น้อง จะพ่นกี่เมตร 100 เมตร นาท่งหนึ่งคือเรียบร้อยเลย เอาไปก่อน 7 เส้นเนาะ ที่เหลือก็ มื้อเช้านี้ของพ่อใหญ่สร้าง มาเอานำลาวแหละ ที่ไปเฮ็ดคอกงัว เนาะ แต่ว่าบ่มีก็สิจ่ายรวมกัน เพราะว่าคอกงัวอันยายรุ่นน่ะก็เป็นของบ่าวหมี เพิ่นก็บ่ทันได้จ่าย ก็บ่าวหมีเป็นคนจ่ายเนาะ ขายเส้นเท่าไหร่ไม้อันนี้น่ะ 250 250 บาทตัวหนึ่งนะจ๊ะ ตัวหนึ่งค่ะ อันนี้เจ็ดตัว 250 สองตัว 500 สี่ตัว 1,100 สลิงมันก็ไปเข้าเนาะ ไป หัวไปไหนแล้ว ไปส่งถึงที่นะจ๊ะ นางบ่ได้ส่อ นางอยากขาย เออ บริการถึงที่ คันนางเป็นช่าง นางสิไปเฮ็ดให้พร้อม คันหลักฮั้วนางเฮ็ดให้ได้ 250 เอาลง เอาลงนี่ เอาลงนี่ 300 จ้า แม่นบ่ จ้า อันนี้พี่น้องจ้า ก็เลยลดจ้า แม่นบ่ แม่น บ่แม่นเอาแพงกว่าหมู่บ่จักข่อยนี่ โอ้ย ไปเบิ่งโลด ไปขายอยู่ห้าง ไปถามเบิ่งแน่ ไม้ก็คัดใช้ให้อย่างดีนี่ มาส่งให้ฮอดเฮือน กำไรกำไรก็ยังบ่ได้มี ลงใส่เฮ้ย บ่เกิน 4-5 มื้อดอก สิเว้าก็ยามได้ รอเสาปูน เสาปูนจะเขาเทให้หรือยัง เสาปูนก็เทก็ 2 มื้อ โซลาร์เซลล์ก็ว่าสิมามื้ออื่น บ่มื้อนี้มาแล้ว เพราะว่าเขาว่ายังได้เข้าไปจำนั้น มื้ออื่นเขามีงาน เขาไปคืองานเขา แต่ว่าเขาบ่แล้วดอก มื้อนี้มื้ออื่นเขามาต่ออยู่ ทำห้ามไปเอาน้ำแข็ง เอาน้ำแข็งใส่ให้แม่เด้อ อันนี้ไม้ 7 เส้น เนี่ย หินทรายก็เอามาส่งเรียบร้อย โอ้ย คักเลย เห็นบ่ ขนาดหลักฮั้วก็ยังบ่มีไผคือ แล้วบัดมาเฮ็ดนำหลังฉัน ฉันคิดอยู่ เอานำหลังของบ่ได้ โตพังกับโตบ่พังน่ะ ไปเฮี้ยงกันพอดีฉัน อย่าว่าหลาย มันมีหนามหมากจับเส้นหนึ่งบ่ได้ต่อข้างฮั้วนี่ จะเบิ่งอยู่ โอ้ย บ่แม่นเส้นหนึ่ง หลายเส้นอยู่ ข้อยเห็นนั่น เรายังบ่ตอกลำ แบบเขาตอกครึ่งอะเด้ ตอกครึ่งไว้ แต่ว่าตรงกลางมันยังบ่ทันตอกไล่ไป ผู้ไล่นะ สงสัยมัน คนก็ไม่บุญเนาะ เขาเพียงก่อน อุ้ย ไม้เพิ่นคักว่าซั่นหนาหน่อยนะ สรุปเท่าไหร่นะ ค่าไม้เท่าไหร่ หัวจักเด้อ บ่ได้ไล่ 2,470 บาท ทั้งมื้อเช้านี่บ่ เออ รวมทั้งของยายลุน ของข่อยนี่ก็ 1,750 เจ็ดโต เองเด้อ บ่ได้หลายเด้อ ตัวละ 250 ของยายรุ่นอีก 700 เป็น 720 เป็น 2,470 หยุดให้ ให้ 2,500 เอา ให้เต็ม ตื่ม แต่ว่าแก 2,500 เดี๋ยวใช้บริการใหม่ แม่น ขอบคุณ บ่ ยังเหลือแป้นเนาะ แป้นนี่ก็บ่อีกกี่มื้อสิได้แม่นบ่ แป้นนี่ก็ได้ให้ได้ เออ โอเคเนาะ ให้รวย หั่งให้มีต่อไป สาธุ ยังสิสั่งไม้กับนางอยู่พี่น้อง แป้นปู นางสิเลื่อยให้ สั่งแบบใดนางก็เฮ็ดให้ได้เนาะ อยากได้สั้นอยากได้ยาว ปูมันต้องหนา 2 เซน นางเมือแล้วจ้า ไปแล้วท่านผู้ชม สบายดี